안녕하세요. 오늘도 어김없이 등장한 바나나입니다. 오늘은 새로운 게임을 가지고 왔어요. 바로 지렁이 키우는 게임인데요. 이것은 다른 지렁이를 이렇게 몸통을 얼굴을 부딪혀서 지렁이 사냥을 하는 건데, 이렇게 이거 먹으면 더 빨리 자라요. 하지만 다른 지렁이들에게 뺏길 수도 있고요. 이게 처음에 보면 깔려있는 것도 있는데 그걸 먹어도 자라긴 자란답니다. 자, 이렇게 잡으면 자, 이렇게 길어지죠, 점점? 나중에 두꺼워지고 막 그래요. 게임 참 잘 만들었죠? 오, 지금 이렇게 감을 수도 있어요. 길이가 어느 정도 되면 이렇게 감아서 얘네들을 한 번에 제압할 수도 있어요. 제가 제압당했어요. 어떡해. 아니, 얘네들 먹고 그러면 저의 내용원 소리 갚아줄 테니까. 자, 계속 가봅시다. 첫 번째는 너무 긴 애는 노리지 마세요. 죽였네? 그랬다간 이렇게 다 뺏깁니다. 짧은 애를 노리세요. 이거 됐을 때 긴 애를 노리시고. 저는 이 정도가 딱 좋죠. 이 스피드 버튼도 있는데 이 버튼을 치면 이렇게 빨라져요. 그러면 얘가 저절로 죽는데, 원래 이렇게 큰 애를 이렇게 노리다가 제가 죽습니다. 여러분, 그리고 제가 혼잣말을 한 것이기 때문에 안 들릴 수도 있어요. 그 점은 양해 부탁드립니다. 여러분, 저 지금 엄청 잘하고 있죠? 여러분에게 말이 아까 안 들렸을 수도 있는데 전 말을 했어요. 알아주셨죠? 이게 되게 영상에서는 목소리가 작게 나와서요. 그래서 어쩔 수가 없어요. 그 점은 양해 부탁드릴게요. 여러분, 제가 요즘 좋아요나 구독이 가족들이 해준 거 말고는 없어요. 여러분, 이 영상 끝나기 전에 좋아요와 구독은 누르고 가세요. 그리고 이쪽에 지렁이 버튼 있는데 이걸로 지렁이를 요렇게 교체할 수 있어요. 전 얘로 할게요. 얘가 요렇게 들어가시고요. 먹어주세요. 첫 번부터 긴 애를 노리면 다른 애가 먹으러 오다가 걔를 제가 잡아주고 한 번에 짱 길어지네. 요 정도 길이면 딱 좋죠? 딱 말기 좋은 길이가 됐어요. 얘는 이제 그냥 지도치가 얼른 뒤에요. 보세요. 자, 요거는 이제 제가 가지고 배불리 잘 먹어줄게요. 길이가 진짜 길면 요런 애들도 이렇게 그냥 마음껏 말 수 있답니다. 도망가요. 너무 짧은 애들은 어느 정도 길이가 길어진 것 같으면 그때 잡아먹으시면 될 것 같네요. 하이. 네? 짠. 여러분, 구독과 좋아요는 꼭 누르고 가세요. 전 애들을 기꺼이 밥이 되겠습니다. 안녕. 뿌쉬. 애들을 커서 제 원소에 갚아줄 거예요. 안녕.